안녕하세요. 소나무 명주심당의 명주라고 합니다. 선생님은 평소에 쉬는 날 뭐 하세요? 자요. 취미는 없으세요? 취미. 아, 요새 생겼어요. 뭐요? 필라테스. 필라테스. 할만 하신가요? 아니, 오늘 처음 가요. 안 갔어요, 아직. 왜 갑자기 필라테스 하세요? 그냥 뭔가 내가 자꾸 이제 술 한잔 하긴 하는데 네. 그런 것도 싫고 뭔가 내가 좀 나한테 더 발전될 수 있는 그런 걸 너무 하고 싶어서 이번에 끊었어요. 진짜. 진짜. 내가 내 스스로한테. 선생님도 맨날 여기 앉아 계시니까 뭔가 조금 그런 활동적인 걸 더 하고 싶으신가? 사실? 나는 좀 그래요. 나는 이거 필라테스 한 두 달, 세 달 다니다가 네. 안 되겠으면 댄스 학원을 다닐 거야. 내가 원체 춤추는 걸 좋아하기 때문에 진짜? 나 진짜 그럴 거예요. 나중에 영상 보내주세요. 저희가 유튜브에 올려드릴게요. 막 이상한 거 시키고 뭐 그러지 마요. 아니, 그런 거 안 시킬 건데, 나중에 열심히 하셔서 영상 보내주시면 저희가 유튜브에 올려드릴게요. 네. 알겠습니다. 제가 오늘 여자분 사주를 한번 가져와 봤어요. 네네. 그래서 이 여자분이 어떤 좀 삶을 살고 앞으로 좀 어떻게 될지 궁금해서 한번 가져와 봤거든요. 네네. 자, 불러드릴게요. 네. 여자분이시고요. 네. 근데 이 여자 아픈 거 아니야? 나 왜 이렇게 몸이 아프지? 어우. 나 지금 개인적으로 이렇게 보잖아. 일을 떠나서 이 여자 지금 몸이 그렇게 좋은 걸로는 안 나와. 많이 안 좋은 거예요? 나 자꾸 헛구역질이 나고. 마음의 고생이 엄청 심했다거든. 마음 고생이 엄청나게 심했다. 그래서 이제는 조금 다시 한번 잘 살아보려고 하니, 딱 그래, 잘 살아보려고 하니, 이곳저곳 지금 아픈 곳이 많다. 이분은 딴 거 다 필요 없어. 올해 무조건 건강이야. 진짜요? 지금 이분 몸이 정말 안 좋아요. 여자분이 어디가 안 좋은? 지금 몰라. 나는 여기 복부 옆도 아프고 손도 많이 저리고 이쪽도 너무 아파. 너무 안 좋아. 그 안 좋다는 그 기준이 심각할 수도 있다는 말씀이에요. 큰 병원도 한번 가봐야 될 것 같고. 이 여자를 넣는데 자꾸 이 갑상선도 그렇고, 그러니까 여성 질환일 수도 있고, 네. 그게 네.
그리고 근데 여성질하는데 너무 스트레스로 인해서 이 몸이 조금 많이 안 좋은 걸로 보이거든. 지금. 관리를 안 하면 큰일 날 수도 있다는 말씀이세요? 무조건 조금이라도 아프실 땐 가셔야 돼 지금. 안 가시면 안 돼요. 이 여자분은 어떤 좀 사람이에요? 그러니까 고생이 많이 했다잖아 할머니가. 초반부터. 아, 고생을 많이 했다. 너무 많이 했다. 왜 남자를 하나 잘못 만났다 그러지? 아, 진짜요? 천연에 그걸로 인해서 마음도 많이 아팠고 그걸로 인해서 속도 많이 썩었고. 그 남자를 잘못 만났다는 그 기준이 선생님 지금을 말씀하시는 거예요? 예전? 과거에. 아, 과거에. 아 진짜. 그래갖고 이제는 내가 좀 살만하려니 하고 지금 뭐 누구를 만나는 건지 뭔지 모르겠지만은 일단은 몸이 안 좋아. 계속 이게 막 머리 쪽도 그렇고 네. 속도 많이 안 좋고 전체적으로 안 좋아. 지금 일단 빨리 병원 가는 게 제일 먼저인 것 같아. 이분은. 그나마 해양 운기로서는 괜찮거든. 근데 아. 지금 이 상태로 계속 가시면 안 돼. 적신호가 들어온단 말이야. 아 진짜. 응. 그 남자분이 잘못 들어왔다고 아까 말씀하셨잖아요. 응. 그럼 이성은 자체가 안 좋은 거예요, 이분은? 이성은 자체가 아니라 내가 아까 말했던 과거야. 과거사를 했을, 그러니까 과거사로 말을 했잖아. 네네네. 남자를 하나 만났는데 네네네. 그 남자를 잘못 만났다. 그래서 네네네. 마음고생 심하게 살았단 말이지. 그럼 지금은 어떻게 좀 보이세요? 남자를 만약에 옆에 누군가 있으면 그 사람이 도움이 되는 사람이에요? 도움은 안 되지는 않은데 네. 그렇게 이 사람 사주로 봤을 때 세거든요. 네네네. 엄청 센 사주거든. 네네네. 그래서 지금 이렇게 옆에 있어도 네. 뭐 크게 큰 도움은 뭐 준다? 아니 나는 그렇게는 안 보여. 그래서 제가 옆에 지금 누군가 있긴 있거든요. 그분의 사주를 불러드릴 테니까 혹시 궁합 한 번만 봐주세요. 네. 근데 이 여자 진짜 좀 심한데. 아, 진짜요? 응. 남자분 불러드릴게요. 네. 이것도 뭐냐? 둘 다 한번 갔다 온 놈들이네. 아, 진짜? 그렇게 딱 보이세요? 아니 할머니 그렇게 말하셨잖아. 할머니가. 이것들 뭐냐? 한번 갔다 와. 그래서 내가 웃은 거야. 그러니까 이것들 뭐냐? 한번 갔다 온 것들이네. 딱 그러시잖아. 선생님, 잘 어울려요? 잘 어울려요, 그러면? 나쁘진 않아. 나쁘진 않은데 이 남자가 사주에 돈이 있어. 근데 이 여자도 사주에 돈이 없지는 않아. 네네네. 둘 다. 네네네. 근데 이 남자는 머리도 똑똑하고 머리가 좋아. 네. 그래갖고 뭐 정치권에서 일을 하는 건지 뭔지는 모르는데 하여튼 좀 높은 자리에 앉아있다고는 해. 네네네. 직업도 지금 내가 봤을 땐 나쁜 직업이 아니야. 괜찮은데 네네네.
둘이 나쁘다고는 할 수는 없거든. 네. 둘이. 네네. 근데 여자도 욕심이 많고 네. 남자는 그거에 좀 차분해. 남자가. 근데 여자도 차분하다고는 하지만 네네. 이 여자 자체가 조금 개성이 강하다고 해야 되나? 개성이 강하다. 남들한테는 얘 이렇게 하지만 보인 속은 거진 남자라고 생각하면 돼. 선생님 제가 궁금한 건 하나예요. 여자분은 이 남자를 만나서 이득이에요, 실이에요? 죽음. 이득도 아니고 실도 아니고. 네. 에이구. 고만고만하다 딱 그러시거든. 아 그래요? 이것도 저것도 아니에요? 아니래. 아 진짜. 근데 네. 엄청 좋아하나 봐. 누가요? 여자가. 여자가요? 남자를? 선생님 보시기엔 지금 현재 상태가 갈등이 있어 보이세요? 갈등? 없겠냐 그래. 할머님이요? 아. 없겠냐 그래. 아 진짜. 둘 다 한 고집을 하는데 어. 그 고집 때문에 여태까지 자기네가 참고 살았다고는 하지만은 네. 어이구 도찐개찐이다 이씨. 할머님이 돌직해진이래요. 도찐개찐이다. 아 진짜. 에휴. 근데 네. 사랑 앞에서는 네. 다 어쩔 수 없어. 아, 진짜요? 사랑해서 그래 둘이. 이분들 끝까지 지금 부부예요. 끝까지 잘 지낼 수 있을까요? 지낼 수 있을까? 지내는 거는 문제가 아니야. 지내는 거는 괜찮아. 네. 지내는 건 상관이 없는데 네. 지금 이렇게 보면 여자가 조금 많이 안 좋아해 건강적으로. 본인이 몰라요 그거를? 그냥 무심결라고 생각을 하겠지. 아. 근데 이제 할머니는 그래. 남들이 뭐라도 했던 간에 다시 이 사람을 누군가를 만나서 살아가는 게 힘든 건데 네네. 그래도 와 너무 여기 러브러브다. 아, 그래요? 러브러브다. 그래도 뭔가 뭔가 좀 그런 관계에 대해서는 괜찮나 보네. 나쁘지는 않은데 자꾸 이 주변에서 말이 많아. 주변에서. 왜요? 몰라. 그냥 난 좀 그런 걸 개인적으로 어떻게 생각하냐면요. 구설이거든. 아. 구설이거든. 근데 굳이 둘이 좋아서 만나는데 왜 딴 사람들이 난리냐고. 그렇구나. 응. 선생님 이거 누군지 알려드리고 빨리 더 질문해볼게요. 왜 알려드리냐면 응. 선생님 너무 다 맞추셨어요. 그래서 한번 알려드려볼게요. 여자분은 선우은숙 씨예요. 남자는 유영재라고 이렇게 생기셨어요. 저 사람 뭐 하시는 분인데? 아나운서. 그러니까 선생님이 지금 이분들 재혼이에요. 응. 재혼하셨어요. 할머니가 둘이 사랑한다는데 왜 난리야 딱 그랬거든. 그리고 이 선우은숙 같은 경우도 여자 하고 싶은 게 있는 거야. 맞아요. 응. 그래서 이분들이 방송에 나와서 뭔가 갈등을 좀 보여줘요. 뭔가 너무 빨리 결혼한 거 아니냐, 뭔가 후회스럽다라고 선우은숙 씨가 뭐 그런 식으로 말을 좀 하거든요. 아니 저는 이해가 안 가요. 그러면은 도대체 왜 방송까지 나와서 그런 얘기를 하는지 솔직히 모르겠어요 저는. 뭐 자기의 속마음이겠지만은 네. 근데 원체 둘이 너무 스파크가 팍 붙어버린 거야. 그리고 이 선우이라는 분도 보면은 사주가 남사주거든.
남자 사주란 말이야. 남자 사주다. 근데 네. 이분은 남자분은 유영재 씨는 네. 좀 차분하거든. 차분하다. 그러니까 뭔가 결이 안 맞는 거거든. 진짜요. 이 결이 잘 맞았으면 잘 살면 돼. 근데 누구나 한 번씩 결혼을 해서 결이 안 맞고 부부싸움 하잖아. 선우는, 이 여자는 그게 너무 지겨운 거야. 지겹다. 지겹고 힘든 거야. 과거에 다시 또, 그러니까 트라우마가 좀 많이 베꼈지. 근데 나는 여자 소녀란 말이야. 네네네. 행동은. 근데 가끔씩 안 그렇다고. 이분들이 뭔가 잘 지내려면은 서로가 서로에게 좀 조심해야 될 점이 있을까요? 승질버리면 안 건드면 되지. 씨. 둘 다요. 나 둘 다 썽깔 있다니까. 남자가 그나마 조금 차분해. 여기는 여자는 화가 나면 빡 이거고 지르는 스타일이고 남자는 하나. 근데 이렇게 돼버리면은 네. 남자가 떨어져. 그럼 또 떨어질 수 있다는 말씀이죠? 그러니까 자기가 조금 자기 기분을 컨트롤 조금 하셔야 되는데 네. 그게 안 되니까 무조건 이 사주는 질러야 되거든. 안 그러면 병 생겨. 마지막으로 이분들한테 한마디씩 해주시고. 서로가 서로를 사랑을 하고 만나시니까 다른 거 없어요. 서로한테 네. 다 맞춰서 사는 거잖아. 결혼은. 그러기 때문에 뭐 나도 결혼은 안 해봤지만은 그래도 좀 서로가 싫은 거는 안 하시고 그리고 더 어차피 매스컴을 탔으니 좀 이쁘게 만나시는 게 더 결혼까지 하셨는데 또 나쁘게 안 나고 서로 좀 노력했으면 좋겠어요. 잘 살 거라고 저는 생각합니다. 화이팅! 알겠습니다. 감사합니다. 네, 감사합니다.